విశాఖపట్నం రైల్వే స్టేషన్ మూసివేత. సైన్యంలో కొత్తగా ప్రవేశపెట్టిన తాత్కాలిక నియామక విధానం అగ్నిపథ్ పై నిరసనలు మరిన్ని రాష్ట్రాలకు విస్తరించిన నేపథ్యంలో విశాఖపట్నం రైల్వే అధికారులు అప్రమత్తమయ్యారు. రైల్వే స్టేషన్ ను మూసివేశారు. మధ్యాహ్నం 12 గంటల వరకు స్టేషన్ ను మూసివేస్తున్నట్లు ప్రకటించారు. రైల్వే స్టేషన్ లోకి ఎవ్వరికీ అనుమతి లేదని చెప్పారు. కాగా మరోవైపు విజయవాడ నుంచి వచ్చే రైళ్లన్నీ దువ్వాడ వద్ద, హౌరా నుంచి వచ్చే రైళ్లన్నీ కొత్తవలస వద్ద నిలిపివేసి దారి మళ్లించనున్నట్లు అధికారులు వెల్లడించారు. తిరుపతి పూరి ఎక్స్ప్రెస్ గత 10 సంవత్సరాలుగా సివిల్స్ కోచింగ్ లో వేలాది మందిని గత 10 సంవత్సరాలుగా సివిల్స్ కోచింగ్ లో వేలాది మందిని